এই আয়াতের তফসিরের আলোকে অনেক তর্জমা করা যায়। তার মধ্যে একটা হচ্ছে অনুবাদ, নবী যা দিয়েছেন তা গ্রহণ করো, নবী যা নিষেধ করেছেন, মানা করেছেন, তা বর্জন করো, পরিহার করো, তা থেকে দূরে থাকো। আপনারা বলুন, আমার আল্লাহ নিজে তো, এটা তো আল্লাহ নিজে বলছে আল্লাহর কালামুল্লাহ শরীফ, ঠিক না? ওহী মাতলু, আল্লাহর ওহী, আল্লাহর কালামে পাক। নবী যা দিয়েছেন তা নাও। আপনারা বলেন, আমাদের জন্য মঙ্গল কামনাকারী খায়রখাহ বন্দাদের জন্য আল্লাহর চেয়ে কেউ আছে? আরে বলেন না, আছেন না? আল্লাহর চেয়ে আমাদের কামিয়াবি চাহনেওয়ালা, আমাদের খায়রখাহ, আমাদের জন্য মঙ্গল কামনাকারী, ঠিক কিনা বলেন না? আঁরার মঙ্গল চাদে আর কি, আঁরার ভালাই চাদে খোদাত্তু বড় কেউ আছে না পৃথিবীত? এত দয়ালু খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহত্তু বড় ভালাই চাইয়্যা কেউ নাই। আল্লাহর ফরে মখলুকাতর ভিতরে উম্মতল্লাই ভালা চাইন্যে কিয়া থাইলি ভালাই, ইবা অইলদে আফজালুল আম্বিয়া, সৈয়দুল আম্বিয়া, ইমামুল আম্বিয়া, আফজালুল মখলুকাত নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জোরে জোরে বলুন, সুবহানাল্লাহ। আল্লাহর রসুলত্তু বড় ভালা চাইন্যে কেউ আছে না? তে আল্লাহর কুদরতর এলমত্তুন জানা আছে, আঁর বন্ধু যিন দিবো, ইনর মাঝে আঁর বন্দা আঁর নবীর উম্মত অলর কামিয়াবি আছে। ঠিক কিনা মাতো না? আঁর নবী যিন মানা গরিবো ন গরিবাল্লা, যিনত্তুন নিষেধাজ্ঞা আঁর নবী যিনর উঅর জারি গইর্গে, ইনত্তুন বাঁচি থাইলে আঁরার কি আছে? ফায়দা আছে, হন না কি আছে? এহন ফেঁস অইয়্যে দে হডে, নবীয়ে যিন গইত্তো হইয়্যে ইন আঁরা ন গরির, আমা কি ন মাতো কা? নবী যিন গইত্তো হইয়্যে ইন ন গরির, ন গইত্তো হইয়্যে দে। এসে কি তারা ঠার ফাইয়্যে, মসলা বুঝি গিয়ে গইয়্যে। আল্লাহ হদ্দে নবী যিন দিয়্যে ইন তোরা ল, ইন মানি চল। ইন বউত তওজিহ আছে, আঁই এক্কা ন যাই। মুখতসর সময়। আঁই আয়াত ইবারে ব্যাখ্যা গরি ফরগি দি কেল্লেন, আয়াত ইবা এনে বাড়ি অইলে কি অইবো? ইবা চিন্তা গরি চাইলে 30 ফারা কোরআনর ভিতরে এই টুরাং গবেষণা গরি চাইলে, এর ভিতরে আটলান্টিক মহাসাগর ঢুকাই দিয়ে দে খোদা। সুবহানাল্লাহ। এবং এই আয়াতর লই বউত আয়াত, সাপোর্টিং আয়াত আছে। না, হাদিসে পাক, আল হাদিস নববিয়্যা। বউত আঁর নবীর হাদিস শরীফ আছে। আঁই তো হউক বরকতান হাদিস শরীফ ফইল্লে অনরাত্তুন আরো এক্কা রস বাইরিবো, মজা লাইবো, তস বাইরিবো এত্তুন। কারণ কোরআন হাদিসর মতো মজা, কোরআন হাদিসর ভাষার মতো মজার ভাষা পৃথিবীত আর, আরবি জবানর মতো, আল লুগাতুল আরবিয়্যা, আরবি ভাষার মতো মজার ভাষা পৃথিবীত আর। কবরর ভাষা আরবি, জান্নাতর ভাষা আরবি, ঠিক কিনা মাতো না বা? কোরআনর ভাষা আর রসুলর ভাষাও আরবি। সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁই আরবি অলরে ভালোবাসি, আঁই নিজে আরবি, আঁই আরবি অলরে ভালোবাসি। যাই হোক, তইলে আল্লাহ হদ্দে নবী যিন দিয়ে দে ইন গরো, ইন গ্রহণ গরো মানি ইন মাঝে চলরি, নবী যিন দিয়ে। আর যিনত্তুন মানা গইর্গে ইনত্তুন কি থাকো? দূরে থাকো। এহন ইয়ান নবী যিন দিয়ে, যিন গইত্তো হইয়্যে ইন আঁরা ন গরির, ন গইত্তো হইয়্যে দে। মানে উল্টা গরি দিয়ে, গইত্তো হইয়্যে দে ইন ন গরির, ন গইত্তো হইয়্যে দে ইন। তইলে ফেঁস বাইজ্জে নে ন বাজে? তইলে গইত্তো হইয়্যে দে ইন আঁরার ভালাইল্লাই, এর ভিতরে আঁরার কল্যাণ নিহিত আছে। যেন নাকি গইত্তো কি হইয়্যে? আল্লাহ আকিমুস সালাত ওয়া আতুজ যাকাত হইয়্যে, বন্দা, তোরা নামাজ কায়েম গর, যাকাত আদায় গর। আঁর নবীয়ে উম্মত অলরে হদ্দে, আল্লাহ যে থিওরি দিয়ে, যে নামাজ ফরিবাল্লা কোরআনত হইয়্যে, আঁই আইস্যি দে তোরারে নামাজ কেনগরি শিখাই দিয়া ফরিন দিবাল্লাই। সুবহানাল্লাহ। যাকাত দিতো, যাকাত কেনগরি দিয়া ফরে, যাকাতর মসলা হইবাল্লা আইস্যি দে। ইয়া আইয়ুহাল্লাযিনা আমানু কুতিবা আলাইকুমুস সিয়াম। বান্দা, তোমাদের উপর রোজা ফরজ করা হয়েছে। ইমানদাররা বলতেছেন, ইয়া রাসূলুল্লাহ, রোজার যারা তাকওয়া, লাআল্লাকুম তাত্তাকুন। রোজা কে জরিয়া, রোজার মাধ্যমে তাকওয়া অর্জন হবে, পরহেজগারি হাসিল হবে দে ইয়ান বুঝিলাম। কিন্তু রোজা কিসকো কেহতে হ্যায়? রোজা হারো হারাত্তুন ন চিনি, ইবা কি আম গাছ, না বট গাছ, নাকি ন মাতো কা? না বিল্ডিংর খুঁড়ি, পিলার। রোজা তো ন চিনি। আঁর নবী ফুয়াইত্তে, আঁর নবী হদ্দে, "تسحروا فإن في السحور بركة"। আঁর নবী ফুয়াইত্তে উডি সাহারি হাই, উম্মত বনরে সূর্য ডুইব্বে মত্তর এনগরি ফানি হাই শিখাই দিয়ে দে, এহাকে রোজা বলে। সুবহানাল্লাহ। মানে রোজা ইবা কি ন চিনে, সাহারি কি জিনিস উম্মতে ন চিনে, নামাজ কি জিনিস ন চিনে, হজ কি জিনিস ন চিনে, কোরবানি কি জিনিস ন চিনে, মা বাবর ইজ্জত কি, বড় ভাইয়র শ্রদ্ধা কি, ঠিক কি না মাতো না? মা বাবর হক কি, ফুজ্জি অলর হক কি, ফারাইল্যা অলর হক কি, এতিমর হক কি, গরিবর হক কি, হুকুকুল মাসাকিন কি, হুকুকুল মাসাজিদ কি, ঠিক কি না মাতো না? হুকুকুত তরিক, রাস্তার হক কি, প্রতিবেশীর হক কি, আত্মীয় স্বজনের হক কি, এগুলো কিছু চিনতো না মানুষ। আঁর নবীরে প্র্যাকটিক্যাল প্রমাণ দি দেহাই দিবার লাই মা আয়েশা, উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁই কি হইতাম, 30 ফারা কোরআনেই আঁর নবী। 30 ফারা কোরআনের উপর আমল করার ক্যাপাসিটি আল্লাহ বিসমিল্লাহর বাউতি সূরা নাস সিন পর্যন্ত 30 ফারা কোরআনর আমল গরি পুরা দুনিয়ারে দেখাই দি 63 বছর জীবন হারাই আঁর নবী সোনার মদিনাত ফর্দা রইয়ে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে বুঝা যার নামাজ হনো বাইতুল্লাহর ভিতরত্তুন ন ফাই, রোজা হনো বাইতুল্লাহর ভিতরত্তুন বাইর নয়। হজ হারো হই হনো আল্লাহর ঘরর ভিতরত্তুন আঁরা ন ফাই। এতেকাফ বাইতুল্লাহর দেবালত্তু বাইর নয়। কোরবানি হারো হই হনো বাইতুল্লাহ শরীফর ভিতরত্তুন বাইর নয়। 30 ফারা কোরআন হইলে, রোজা হইলে, আহকামুশ শরিয়া হইলে, শরীয়তর বিধান বেগ্গিন, যে বিধান ফালন গরি উম্মতে মুহাম্মদী কবরর ধরাত্তুন, ফুলসিরাতর ধরাত্তুন, মিজানর ফাল্লার ধরাত্তুন বাঁচি তারিবো দে যে বিধিবিধান ফালন গরে, যে আইন কানুন মানি চলিয়েনে মানুষ কামিয়াব অইবো। ইন বেগ্গিন পৃথিবীর হনো রাজদরবারত্তুন বাইর নয়, আল্লাহর ঘরর ভিতরত্তুন বাইর নয়। ইন বেগ্গিন বাইর দে আঁর মদিনাওয়ালা নবীর হুজরাত্তুন। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। গাউসিয়া, শহীদ শাহ শ্রীকোট, ইমামে মুজাদ্দিদ গাজী শেরে বাংলা, উরুসে সিদ্দিকে আকবর। বান্দারে, তোরাল্লা আল্লাহ তাকাল্লুম গরিবার ক্ষমতা তোরাত্তুন নাই। মুসা নবী হতা হইয়ে দে, চাইয়ে দে, আল্লাহ হতা হই ন ফারে ডাইরেক্ট। কিন্তু এন উগ্গা নবী, নবী আখিরুজ জামান, আঁই দুনিয়াত ফাটাইয়ি তোরাল্লাই। যিবার চেহারা চাইয়ে দে আসমান থিয়া গরি রাইক্কে, জমিন থিয়া বয়াই রাইক্কে। এই নবীর নুরানি চেহারা চাই, শরীয়তর বিধান বেগ্গিন তোরারে দিয়ে দে আঁই খোদা। ডঁর গরি ফরন, সুবহানাল্লাহ। নবীও শরীয়ত দাতা, আঁর খোদা শরীয়ত দাতা। ঠিক কিনা আমার ভাইয়েরা? আল্লাহ শরীয়ত দাতা, রসুল শরীয়ত দাতা। এই কারণে আল্লাহ যেন শরীয়ত দাতা, আল্লাহ যেন শারে, আঁর নবীও শারে আলাইহিস সালাতু ওয়াস সালাম। ডঁর গরি ফরন, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সে তে ডর না করতে রে। ও, আঁত্তু তো গম ন লারি এনে, আঁর বদ্দা তারা বোন শ্রদ্ধার পাত্র বড়জন। আঁই এনো হুজুর মেরামিক্কা দেক্কা, চেয়ার নইলে বল ন ফাইয়ুম তো। যাই হোক, ইতারা তো অনুমতি দিয়া আছে আঁরে, এতাল্লাই বসি দি। আল্লাহ কবুল করুক, আমিন বলেন না। এটা কষ্ট হচ্ছে নি কোনো? দিল খুলি দুরূদ শরীফ ফরিতে দিবেন দে, ফরন না চাই কি কইতেছে। হুজুর এক্কিনি মেরামিক্কা লাভ অই দইলো, আবার খুবা ন তাইলু, রসুলর তারিফ গরিবেল্লা সিরে তো। হযরত মুস্তাফিজুর রহমান সাহেব রহমতুল্লাহ হতা হইবেল্লা সিরে তো। নবী অলিয়নর গীত গাইবেল্লা সিরে বা। সুন্নি আলেম অলর জুবান গিয়ে আজীবন খোলা থাইবো কিয়া? ইতারা আজীবন নবী অলি সাহাবী তাবি শহীদ অলর পক্ষে হতা হই যাদ্দে। ঠিক কিনা আমার ভাইয়েরা? এক্কা মহব্বতে দুরূদ শরীফ ফরন সে দিলে আঁই কি হইতে চাই যারগি? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اور رب العرش جس کو جو ملا ان سے ملا۔ لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ صلاۃ یا رسول اللہ علیکم۔ আল্লায় শরীয়তর বিধান বেয়াগ্গিন উম্মত অলরে দিবার লাই বডি ফাইয়ে দে হরগান? নূরে মুজাসসম, আঁর নবীরে ফাইয়ে দে। ও নবী, অনরে এত বেশি দরদ লাগে, 30 ফারা কোরআন আঁরা দুনিয়া দিতো চাইলাম, কিয়া ন লঅ? আঁই অনর নবীর সিনাগান নির্বাচন গরি দি। এই 30 ফারা কোরআনর ক্যাপাসিটি, 30 ফারা কোরআনর পাওয়ার সইজ্য গরিবার লাই এক্কান জাগা আছে তো জিবরিল, এন আঁর রসুলর সিনায়ে পাক। এডে ছাড়া আর এই কালাম হনিক্কা হজম ন অইবো দুনিয়াত। জবল আবু কুবাইসুন নানি ফাআরর মাথাত আঁই আল্লাহর এই কালাম ঢালি দিলে ফাআর মোমর নানি গলি যাইবো। শুধু একমাত্র মুস্তাফা এই কোরআন ধারণ গরি দিয়ে দে সিনার মাঝে, ডঁর গরি ফরন, সুবহানাল্লাহ। উম্মত, এই 30 পারা কোরআন গাইড বুক আমি নবী আমার সিনায় ধারণ করেছি একমাত্র তোরারে চালাইবার লাই, তোরারে ঠিক লাইবার লাই, তোরার পারিবারিক জীবন, সামাজিক জীবন, রাষ্ট্রীয় জীবন, সমাজ কেনগরি চলা ফরে, বউফুয়া কেনগরি চলা ফরে, মা বাফরে কি গরা ফরে, আত্মীয় স্বজনরে কি গরা ফরে, পুঙ্খানুপুঙ্খানু জমিনে জীবনর প্রতিটি ক্ষেত্রে তোরারে কেনগরি সেটেল গরা ফরে। উম্মত, বাফ আদম দিয়েছে উলা পর্যন্ত নবী বঅনর অদ্দে তোরার শ্রেষ্ঠত্ব আঁই কেনগরি টিকাই রাইক্কুম? কারণ আল্লাহ আঁরে এনে শ্রেষ্ঠ নবী হইয়ে, কিন্তু আঁই মুস্তাফার চেয়ারা চাইয়ে ন হদ্দে কোরআনত। بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس. আল্লাহ হদ্দে, كنتم خير أمة। এ আঁর হায়াতুন নবীর উম্মত অল, كنتم خير أمة। ইবা খাইরা সুপারলেটিভ ডিগ্রি, ইসমে তফজিল ব্যবহার গরি। নবীরে, অনর উম্মতরে দামি রাই দিয়ে দে ইবার মাঝে আঁই খাইরা ব্যবহার গরি। সুবহানাল্লাহ। লাইলাতুল কদরি খাইরুন, হইয়ে না? অইন্য নবীর উম্মত অলরে রাইত দিলুন, খাইরুন ব্যবহার ন গরি। অন নবীর উম্মতরে যে দামি রাইত দিয়ে শবে কদর, ইবারে খাইরুন হইয়ে দে 1000 মাসত্তু, লাইলাতুল কদর খাইরুম মিন আলফে, 1000 মাসত্তু বড় ভালা হইয়ে দে উগ্গুয়া রাইত ইবারে। আঁই আল্লাহ শুধু অনে মুস্তাফার চেয়ারা চাই, সুবহানাল্লাহ। নবী অনে ইমামুল আম্বিয়া, অনে সেরা নবী। এখন তুমি সৃষ্টির সেরা নবী কামলিওয়ালা, তুমি সৃষ্টির সেরা নবী। আল্লাহ কবুল গরক, আমিন হঅ না। নবীত্তু বড় সেরা কে আছে না? হনো নবী আঁর নবীরে ন ফায়, আঁরা ফুরা হইল্লা অলরে কেনে, আঁরা খুশনসিব অলরে কেনে আল্লাহ এত বড় নবী আঁরারে দিল। আঁরারে মুসা নবীর উম্মত ন হর, ঈসা নবীর হদ্দে বন উম্মতে মুহাম্মদী। সুবহানাল্লাহ। এতাল্লাই হালিয়া কিয়ামতর ময়দানত এডে ভিতরে 120 কাতার অইবো দে, এডে ভিতরে অইন্য অইন্য বাফ আদম অইতে ঈসার সমস্ত নবী অলর কাতার অইবো দে 40 কাতার, আর আঁর নবীর উম্মত অইবো দে 80 কাতার। যত্তর নবীর এদুন উম্মত ন অইবো না, ন মাতে কারাওয়া। যত্তর কুঁড়ি ছাও এদুন বাজি। কুঁড়ি গুরা যত্তর ছাও দর্শনর অইবো তো। হঅ না ন হঅ আসিবার লাই। ইবা তমসিলান হই দেবার আর কেমন টানি আজকে মিডিয়া আছে তো। আল্লাহ কবুল করুক, আমিন বলেন। এদুক্কুন উম্মত আঁর নবীর দিদার হনে কি আরে? তে উম্মতুনরে কুনতুম খাইরা হইয়্যে দে, লাইলাতুন খাইরুন হই। উম্মতর রাইত দো ভালা উয়ো। ইন্দি হদ্দে কুনতুম খাইরা উম্মত, নবী খাইরুন কুনো উম্মতর জন্য আমি ব্যবহার করি নাই। অনর উম্মতল্লা বুলি খাইরুন হই দি, অনর উম্মত বেশি ভালা, ডঁর গরি ফরন, সুবহানাল্লাহ। অথচ আঁরা বউনরে ভালা হইয়্যে দে হনে? আঁরার ভিতরে জুতা চুর, মোবাইল চুর আছে নে নাই? আছে কি না মাতে কা? আছে নে নাই? জুতা চুর, মোবাইল চুর বউন ঢুকি মরি। মসজিদত যাইবার দে মুরব্বি বোতল জুতা লই গেলে, ও মুরব্বি, জুতা কে বোতল? হদ্দে ন হইস, নামাজত গেলে জুতার উজু খিয়াল যাগই দেখোস। জুতাই নাই নেরি দবাজি, তিন জোর কিন্নি 3 মাসে তিন জোর নিয়ে শুরু হলে। তইলে আঁরা হন্ডিক্যা মানুষ, আঁরা বলে শ্রেষ্ঠ উম্মত। ও খোদা, ও খোদা, তুই আঁর উম্মতরে এই ডিগ্রি কেল্লা দিলি তুই? আঁরে রহমতুল্লিল আলামিন হইলে মানার কে, আঁত্তে এদিকে রহমত আঁত্তু আছে। ہو کرم تاجدار مدینہ، اب تو مشکل ہے دنیا میں جینا، صاحب قاب قوسین سنیے، صاحب قاب قوسین سنیے، غم سے بھرپور ہے میرا سینہ، ہو کرم تاجدار مدینہ۔ صلاۃ یا رسول اللہ۔ অনরাত্তু হষ্ট ন হনো বাজি। আঁর ভাই জোয়ান জোয়ান হদুন আছিল না, আঁর মুরব্বি শাহ আলম সাব, শফি আলম না শাহ আলম। ইবার ফোয়াছা হদুন আছে দে, আরো তরুণ তরুণ ভাই, বউনর নাম তো ন জানি। একটালা যিয়ে আঁরে রিসিভ গরি দে, যে আন্তরিকতা এরা দেখিয়েছেন। আমার মুরব্বি শাহ আলম সাহেব যে মেহমানদারি করেছেন মুসাফির হিসেবে, আল্লাহ তার এই মেহমান নওয়াজি, বাল বাইচ্চা, এলাকার ভাইফুত বাজি, এলাকাবাসী, যারা এই মাহফিলে জড়িত, প্রত্যেকর এই কষ্টরে তিয়াগরে আল্লাহ কবুল করো। আমিন হন বা। জোরানি নয়, তারা ইন্ন তালা দিলে চলো কনা খতম, কি হন অনরা? যাই হোক, না, আর উগ্গো টাইম আছে, আঁই আর তো জাস্ট টাইমে যাবো, যত খালি আবার। হ্যাঁ, বহুত ঝামেলা, ও, হোয়া ন ফরে, ইতারা হইতে পারে, কোন অবস্থা। যাই হোক, আল্লাহ কবুল করুক, আমিন হন না। যাক, আঁর নবীর উম্মতরে কি হইয়্যে দে আঁর নবী, আল্লায় সেরা হদ্দে, কি হদ্দে? সেরা হইয়্যে, এখন খোদায় যেতে সেরা হই ফেলাইয়্যে, খোদারে বুঝে জুতা চুর বউন নাই নে, তুই সেরা কিল্লা হর? নবী অনর চেহারা চাই দি। অনর শ্রেষ্ঠত্বর ভিতর, আপনার শ্রেষ্ঠত্বর ভিতর যেন কমতি দেখা না যায়। ইমামুল আম্বিয়া ডিগ্রি লাভ করলেন, উনি রহমাতুল্লিল আলামিন, উনি শফিউল মুজনবিন, ঠিক কিনা আমার ভাইয়েরা? উনি মুবাশশির, উনি নজির, উনি শাহেদ, না? এতগুলো উপাধিপ্রাপ্ত, এতগুলো আলকাবের অধিকারী, এতগুলো ডিগ্রি আমার নবী আমার খোদা থেকে নিয়েছেন। এগুলো যখন দিয়েছেন নবী, আপনি যখন কিয়ামতের ময়দানও সেরা, দুনিয়াতেও সেরা, ফিদ দুনিয়া ওয়াল আখিরা সেরা। সুতরাং আপনার উম্মত যদি সেরা না হয়, কাল কিয়ামতের ময়দানে যদি আপনার উম্মত শ্রেষ্ঠত্বের সার্টিফিকেট যদি না পায়, নবী বো অনর উম্মত অলর ভিতরে অনরগুন যদি 1 নম্বর ন দয়, অনে নবীর শ্রেষ্ঠত্বর ভিতরে এক্কা কমতি দেহা যাইবো। এতল্লা অনে মুস্তাফার চেহারা চাইয়্যে দে, অনরে এত বেশি মহব্বত গরি দি, অনর উম্মতর উজু চাইয়্যে না বেয়াগ্গুনরে খাইরা হই, সেরা হই, ডঁর গরি ফরন সুবহানাল্লাহ। এবার ডালা বউ, বউনরে কি হই দিয়ে আল্লাহ? হদ্দে যেনে বউক গই, আঁর নবীর উম্মত অলর বউনরে আঁই সেরা হই দিলাম, ডঁর গরি ফরন সুবহান। তবে আঁরারে সেরা হইয়্যে দে আল্লাহ। মাইনষে বেতন ফঅনর ফরে, হাজ গরনর ফরে কি লদে? অইছে কি ন মাতে কারা ওয়া? বেতন এডে আগে লই ফেলা ফেললো বাজি। এডে লুয়া লুই তো যাইবার আগদি বেতন দত ইয়েন জবিনুল লাইম্মন দে হন। তই যিবা চাষি ইবা ন হইবো নে, তোর এন্ডিক্যা গৌর, তোর এন্ডিক্যা ফলটা আঁত্তু ন লাইবো। তোর এন্ডিক্যা লুয়া লুই না আঁত্তু ন লাইবো, তুই আঁত্তু কেন আগদি হাম তাম ন গরি কি লর? বডির বারে তো অক্সিজেনে মরণ ন যাইতে গেলে তুই ভাড়া লই ফেলার আগে গাড়ি দি ফোঁছাইতে রুস আছে না। ঠিক কিনা মাতো না বা? ইয়ো, আঁরা আইজো হডে আমল, হডে আমল, হডে হাজ, হডে কি কিচ্ছু ন গরি। আল্লাহর নবীরে এত্ত হই দিয়ে দে, আঁর নবী দুনিয়াত থাইতে, ও নবী, অনর উম্মতর সেরা। ও খোদা, সার্টিফিকেট আগর দিকে ধর, পরীক্ষা দিয়ে নেবর ভিতরে তুঁই আগে পাস গরো কেনা? তুই দেশে সার্টিফিকেট না, আগে সার্টিফিকেট দিবে লাগি ভিতরে তো হাম্মান গরক, সার্টিফিকেট লইয়েনে ডঁর গরি ফরন। সুবহানাল্লাহ। ফন্না ফরিয়েনে পরীক্ষা কি দে দে? ফন্না ফরি পরীক্ষা দে দে নাকি ফন্না ন ফরি দে দে? ফন্না ফরিয়েনে তে এসএসসি পরীক্ষা দা, বছর 2 বছর প্রাইভেট পরীক্ষা দে, হদুন টিয়া বাফে হরচ গরিগি। শুধু কি গরিবার লাই? এই এসএসসি দাখিল পাস গরিবার লাই, ইন্টার পাস গরিবার লাই, মেডিকেল টেস্টর মাঝে পাস গরিবার লাই লক্ষ লক্ষ টিয়া উড়াই ফেলাই। এ ফন্না ফরিয়েনে তো কি দিয়ে দে? পরীক্ষা দিয়ে তারপরে সার্টিফিকেট সরকারে দের, ঠিক কিনা মাতো না? এখন যদি ফন্না ন ফরিয়েনে হদ্দে না বেডা, আগে সার্টিফিকেট লই ফেলে তুই ফন্না ফর। এ হাম দুনিয়াত কেয়া গরিবো না? একমাত্র আঁর খোদায় আঁর নবীর উম্মতল্লা গরিবো দে। নবী, অনর উম্মতরে সার্টিফিকেট আঁই আগদি দি ফেলাই। নবী অনর উম্মত ফুনি বেহুশ অই যগ্গি হায় গরি। অন নবীর উম্মত সেরা। তবে সেরা ইয়ান টিকাই রাইতো চাইলে এক্কান কন্ডিশন কি? তা'মুরুনা বিল মা'রুফ। তারা যেন ভালা হামর অর্ডার দে ফান, তারা যেন সৎ কাজে কি করে? আদেশ দে, ভালা হাম গরিবার অর্ডার গরে। ওয়া তানহাউনা আনিল মুনকার। আয়াত ঠিক আছে না ভাই? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা। আল্লাহ কয়, তোমরা শ্রেষ্ঠ উম্মত, শ্রেষ্ঠ জাতি। তোমরা কিন্তু সেরা দে বুঝিলাম, তোরার তো সার্টিফিকেট আগদি দি ফেলাই। কে তোরার হদিন হাম আছে, তোরার শ্রেষ্ঠত্ব ইয়ান টিকে রাখতে চাইলে। উম্মতে মুহাম্মদী যে সেরা, উত্তম, এটা যদি টিকিয়ে রাখতে চাও, তোমাদের কতগুলো করণীয় আছে। কি? তা'মুরুনা বিল মা'রুফ, ভালো কামের কি দাও? আদেশ দাও, ভালা হামর অর্ডার দও, বড় ভাই থাইলে, বাপ থাইলে, ফুজ্জি অলরে কি দও, ভাই বেরাদররে অর্ডার দও। কু আনফুসাকুম ওয়া আহলিকুম নারা। নিজে দুজখত্তু বাইজ্জো চাইলে নঅইবো, নিজর ফোয়ারেও বাঁচো, নিজর পরিবাররেও বাঁচো, সমাজরেও বাঁচো দুজখর অইনত্তুন। ঠিক কিনা মাতো না বা? ইয়া হদুন নামাজ নিজে ফরে আর হদুন ফইত্তে ন কঅ দে আছে নে নাই? জামাই বউ নামাজ ফরে এত্তর বউর আত বাগা খাইলে ন ফুরাইবো, উনরে নামাজ ফরিবাল্লা হনো ন কয়। কি হন বা? ফোয়ালরে কন্ট্রোল ন গরে, গাইড ন গরে। এই অবহেলার কারণে আজকে সমাজ ধ্বংস হচ্ছে, ইয়ং জেনারেশনের চরিত্র নষ্ট হচ্ছে। যাই হোক, আল্লাহ কর তুঁই সেরা নি, কিন্তু সেরা অইলে তোরার এক্কান হাম আছে না, আঁই আল্লাহ দেহাই দি ডিউটি, ভালা হামর গরিবাল্লা অর্ডার দিবি, খারাপ হামর মাঝে বাধা দিবি মানুষ অলরে। ঠিক কিনা মাতো না? সক্ষমতা অনুযায়ী পরিস্থিতি বুঝে তোমরা কি দেবা? মানুষদেরকে বাধা দেবা। জোরে সোরে বলুন সুবহান। বাধা দিতে যে জানর উঅর যদি গিয়ে যুদ্ধ গরিবে, আর ন ফাইল্লে এনও আছে, ইতারে কন্ট্রোল গরি ন ফাইল্লে, বিলিসানি, মুখে হই ন ফারিলে অন্তরে ঘৃণা গরিবে। কি গরিবে? আসলে ওয়া বিকলবিহি আছে তো না? অন্তরে ঘৃণা গরিবে, তুই যেত্তে মদ খর, তুই যেত্তে গাঁজা খর, তোর লই ইতার সম্পর্ক ছিন্ন গরি দিয়ুম। এবং তোরে আঁই মারি ঠিক গরি ন ফারি, কিন্তু মারি ন ফাইল্লেও অন্তরে আঁই তোরে কি গরি? ঘৃণা গরি। ইবাই তো আসল মুজাহিদ। ডঁর গরি ফরন। সুবহানাল্লাহ। হষ্ট ন হনো? ও ভাই, ওলাইয়ন। শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বাঁচিবাল্লা আল্লাহ কোরআন দিয়ে আঁর নবীরে, আঁরার গাইড বুক। যিবায় যিবায় আঁরারে গাইড গইল্লে আঁরা বিপথে পরিচালিত ন অইয়ুম। এই কোরআন শরীফর ভিতর আল্লাহ কদ্দে নবীরে, আঁর নবী উম্মতরে, বন্দারে, আঁর নবী তোরারে যিন দি, আঁর নবী যিন দিন যদি তোরা গ্রহণ গরিয়স, আর যি মানা গরিগি ইনত্তু যদি কি থাইক্কস দই, বিরত থাইক্কস দই, লাভ আছে নে নাই? ইয়ার ফর টুরা ইয়ান কি হইতারা নেক্কিনি গরি? ইয়ার ফর টুরা কি? আয়াত ইবা কোরআন শরীফর আয়াত ন না? অত আছে তো। মা আতাকুমুর রাসূলু ফাখুযুহু। নবী যিন দিন গ্রহণ গরো, যিন বাধা দিয়ে, ইন বর্জন গরো। তো ইয়ার ফর আর কিছু আছে না? আল্লাহ কদ্দে, ওয়াত্তাকুল্লাহ, আঁই আল্লাহরে ডরো। না, আঁই আল্লাহরে আর এক্কা ডরাইস। ভালা হামর আঁর নবী যিন দিন গ্রহণ গর, ই মজিন চল। নবী যিন মানা গরিগি ইনত্তু বিরত থাক, তোরা বাঁচিবি। আর আঁই খোদারে এক্কা গরি ডরাবি। কিয়া জানন না, আঁরে ডরা ফরিবো দে। আঁরে ন ডরাই যদি যেন এন গরিয়স দই, ইন্নাল্লাহা شديد العقاب। নিশ্চয় আল্লাহর শাস্তি কি? কঠোর। হন, আল্লাহর শাস্তি কঠোর মানে কি? শক্ত। بسم الله الرحمن الرحيم. إن بطش ربك لشديد. আল্লাহ হদ্দে, নবীরে, অনর প্রভুর ধরা, অনর প্রভুর শাস্তি, পাকড়া, মুয়াখাজা কি? লাশাদিদ মানে কি? বেশি খরা, বেশি কঠিন। আল্লাহর ধরাত্তু বরং বড় ধরার আছে না? খোদা যারে ধরে তারে শেষ। এতল্লাই আল্লাহ হদ্দে, আঁর নবী দিয়ে দিন ল, নবী যিন মানা গরের কি গর, ইনত্তু দূরে থাক। এহন আঁরার নবী গইত্তো হইয়ে দিন কি ন গরি, ন গইত্তো হইয়ে দে ইন গরির, উল্টা গরি ন গরে। এই কারণে, এই মূল কারণে ইয়ান উগ্গা পয়েন্ট। নবী যা করতে বলেছেন, যা দিছে সেগুলো আমরা মানতেছি না। যি মানা গইজ্জে ইন যে তারা গরাত ধরগি, তে এ জাতি কি উন্নতির পথে যাইবো নাকি ধ্বংসর পথে যাইবো? সমাজ কি উন্নত অইবো নাকি ধ্বংস অইবো দে? কিয়া? আঁর নবীর মাধ্যমে আঁরারে উগ্গা আল্লাহ গাইড বুক দিয়ে। এই গাইড বুক দিয়ে দে, গাইড বুকর মাধ্যমে আঁর নবীর আঁরারে আহকামুশ শরিয়া, নামাজ, রোজা, হজ, যাকাত, কোরবানি, শরীয়তর বেয়াগ্গিন বিধিবিধান যিন আঁরা ফালিয়েন আল্লাহ, ফালন গরিয়েন আল্লাহরে রাজি গইত্তো চাইর। ইন হনো বাইতুল্লাহর ভিতরত্তু ন আইয়্যে না, আঁর নবীর জুবানত্তু, আঁর নবীর রুমত্তু বাইর দে আঁরার লাই। ডঁর গরি ফরন, সুবহানাল্লাহ। নবী মক্কা শরীফ গিয়ে কোরআন মক্কা শরীফ দৌড় দি। আঁর নবী সোনার মদিনা গিয়ে কোরআন শরীফ ইক্কা দৌড় দি। নবী জবলে সুরর উইট্টে, কোরআন শরীফ এডে গিয়ে। নবী জবলে নূরত গিয়ে, কোরআন শরীফ এডে গিয়ে। ঠিক কিনা মাতো না বা? তইলে মোটামুটি এতল্লাই আল্লাহ হদ্দে, নবী দিয়ে দিন তোরা গর, ইন আঁকড়াই ধর, গ্রহণ গর, ভালা গরি, ইন মহব্বত পালন গর। আর যি মানা গরি ইনত্তু দূরে থাক। কেন? এতল্লাই আল্লাহ শরীয়ত দাতা, আর নবীও কি দাতা? শরীয়ত দাতা। আল্লাহ শারে, রসুলও শারে। এই কারণে কোরআনে পাকত যিয়ানদি আল্লাহর এতাআতর হতা, ইয়ানদি এতাআতে মুস্তাফার হতা। আতিউল্লাহ যিয়ানদি, ইয়ানদি আতিউর রসুল। যিয়ানদি হুব্বুল্লাহ, আল্লাহর প্রেমর হতা, ইয়ানদি হুব্বে মুস্তাফার হতা। আঁরে মহব্বত গরিলে ন অইবো, আঁর নবীরে মহব্বত গরন মানে আঁরে গরন, আঁর নবীর আনুগত্য গরন মানে আঁরে গরন। কি হন অনরা? নবীর জিকির আয় খোদার জিকির। মান জাকারাকা জাকারানি। মাহবুব, অনর জিকির যিবা গরিগি, ইবা আয় খোদার জিকির গরিগি দে। সুবহানাল্লাহ। তে এই নবী যিন দিয়ে, ইন আঁরার কি ভালাল্লা দিয়ে দে নাকি ক্ষতিল্লা দিয়ে দে? তে গইত্তো হইয়ে দে ইন আঁরা কি গরির? ন গরির, ন গইত্তো হইয়ে দে ইন গরির। এই কারণে মানুষ কি অই যার গই দে বর্তমানে? ধ্বংস অই যার গই, হাসন মতাদর্শ তাইন্নারে, সিরাতে মুস্তাকিমর উঅর তাইন ন ফারের। কিয়া? গইত্তো হইয়ে দিন ন গরির, ন গইত্তো হইয়ে দিন গরির। তইলে আঁই উগ্গা হাদিস শরীফ হই অনরারে, আঁর নবী, আচ্ছা, জিবার আতা মানা গইজ্জে, হন মাতো না, জিবার আতা কি? আঁরারে, জিবার আতা আঁরারে মানা গরাই, আঁর নবীর আতা জিবার মাধ্যমে। In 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 গইল্লে ক্ষতি অইবো, ইন ন গরিস। নবী ন গইত্তো হইয়ে দে কিল্লা, এর ভিতরে আঁরার কি আছে? অমঙ্গল। আঁরার মঙ্গল নিহিত নাই। এতল্লা আল্লাহ আঁর নবীরে হোয়াই দিয়ে দে, নবী, যিন যিন ক্ষতিকারক ইন অনে ইতারারে চিহ্নিত গরি দন। ইনত্তু যেন উম্মত বাঁচিতে আইয়েনে, অনর দায় খোদার রেজামন্দি হাসিল গরিতে ফান। এন্ডিকে নবীয়ে মানা গরি দে আঁরার ক্ষতি অইবো দে, এন্ডিকে কয়েকখান জিনিস দেহাই দিয়ুম না অনরারে, কি হন বা? আঁরাত্তু এহন গইত্তো হইয়ে দিন আর হোয়া ন ফরের, নবীয়ে কি কি গইত্তো হইয়ে অইলে, ইন বেন আঁরা বেশার হম বেন জানি। নামাজ, রোজা, হজ, যাকাত আছে না নাই মাতো না? কিন্তু আঁরাত্তু আগদ্দি গরিলে তো ভালা হাম যিন আছে ইন আঁরা দেখির। কিন্তু যিন ক্ষতিকারক ইন তুলি ন ধরিলে মানে বাঁচিবো কেনে? কা মাতো না বা? গুরা ফুয়া উগ্গুয়া ছোড তাই তত্তরা তত্তরা আঁডি, তা আঁডিবার আগদি ফেহানা ফেসরাব ইন ধরি ধরি কি হার? খেলা হার, হনা কি হার দে? কেইতে যে ফেসরাব যে না ফা, ফেহানা যে না ফা, কিতা তো কি? ন জানে, ন জানে দে ফেসরাব গরে দে আতত ধরি কি হার? খেলা হার। ফেসরাব ফরে, ইতা আতত ধরি ফেলে ফেসরাব ইন। এনগরে এনগরে মায়ে হদ্দে, "কা, কা, কা, এগুলো বাদ দাও। এগুলো নাপাক।" হদ্দে, "আমার নাপাক হইলেও কি, পাক হইলেও কি, আঁই কিছু ন চিনি তো গুরা ফুয়া তো, ফেসরাব ইন গালর মাঝে ঢলের।" ফুয়া যেত্তে হার ফাইয়ে মিক্কা অই, ইতে চাইদে এনে শার্ট, প্যান্ট, বের উরমিক্কে গেঞ্জি এঞ্জান গরি তুলি ফেলি, "আম্মা, আমাকে পরিষ্কার করে দাও, আমার খারাপ লাগতেছে।" কিয়া ইতে ঠার ফাইয়ে দে, বুঝিয়ে দে, আঁত্তু যিন নেলের, ইন নাজাসাতে খফিফা, নাজাসাতে গলিজা। ঠিক কিনা মাতো না? গাঢ় নাফাক, তরল নাফাক। ফোয়া যেত্তিন চিনিবে নাজাসাতে খফিফা, নাজাসাতে গলিজা, ইন যেত্তিন চিনিবার উপযুক্ত অইয়ে, তহন ফোয়াইবা বারবার ইনত্তু কি গরের? ফেহানা দিলে আর কুদি যারগই, ফেসরাব দিলে আর কুদি যারগই, কিয়া? ইয়ান যে আঁল্লা ক্ষতিকারক, ইয়ান যে নাফাক জিনিস, ইয়ান কি গরি থাইক্কে দে? চিন্নে দে। ইয়ো বন্দা যত আঁর ক্ষতি গরিবো দে কিয়ে কিয়ে, ইয়ান যতক্ষণ মুসলমানর মাইয়াফোয়া মরত অলে চিহ্নিত গরি ন ফারিবো, ততক্ষণ ইতে সংশোধন অইত ফাইত্তো ন, ইয়ানত্তু বাঁচিত ফাইত্তো ন। ঠিক কিনা মাতো না বা? তাই এন্ডিক্কা হারাফ ফারাফ হদিন জিনিস দেহা দিয়ুম না। অইছে কেনে মাত কন, বাঁচিত ফারাম ফানি রি। কি গইল্লে কি ক্ষতি অয়, কি দেহাই দন দরকার আছে না নাই? নইলে আঁরা ইন ন চিনিলে আঁরা বাঁচিত ন ফাইজ্জুম। ক্ষতি গরিবো দে আঁরারে রিয়েকশন গরিবো দিন আঁরাত্তু চিহ্নিত গরন দরকার আগে। এই চিহ্নিত গরিবাল্লাই উগ্গা আঁর নবীর হাদিস শরীফ কই। নবী দিয়ে দিন ল, মানা গরে দিনত্তুন। তে যিন মানা গরের ইন আঁরাল্লা ক্ষতির সাইড। ইন আঁরার কামিয়াবির সাইড নয়। এ ক্ষতি যিন গরিবো ইন এক্কা অনরে ধরি দিয়ে না আর ওয়াজ শেষ। কি হন অনরা? হন ধরি তেরি চাইয়ে না ক্ষতি গরে দে নিক্কা জিনিস। 1 মিনিট দুরূদ শরীফ পড়েন, এখন হাদিস শরীফ তেলাওয়াত করেন ইনশাআল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। চাই এক্কান ফর হাদিস শরীফ পড়েন বিয়াগ্গুনে ক্বালা। অইছে না মাত দে গলা হর ফাল্লা বিয়াগ্গুনে ক্বালা হর না গলা হর। কা ফরন বিয়াগ্গুনে ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ইজতানিবুস সাবআল মুবিকাত। ক্বালু মা হিয়া। সুবহানাল্লাহ বলবেন না? এ হাদিস ইমামে বুখারী, বুখারী শরীফত আইন্নন। বিশেষ গরি ইমাম মুসলিম ইবনুল হাজ্জাজ আল কুশাইরি আলাইহির রাহমা সহিহ মুসলিম শরীফত এ হাদিস আইন্নন। হায়াতুন নবী এরশাদ ফরমার, উম্মত রে, সাতখান ধ্বংস গরি ফেলা দে জিনিসত্তুন তোঁয়ারা বাঁচি থাইবা। হউয়ান? ইয়া দেহাই দিয়ে সিরিয়াল গরি, হইনে আঁরার ক্ষতি গরের। ক্ষতি গরের দিন ন চিনিলে অনরা বাঁচিবান কেনে? অমা ইয়ান আঁরার ক্ষতি গরিবো দে, ইয়ান লইলে এন অইবো দে, ইয়ান গইল্লে এন অইবো দে, ইয়ান চিনিলে এনে বাঁচিত ফারিম। কি হন অনরা বা? ও গুরা ফোয়া যে নাফাক কি ইয়ান চিনা ফরিবো আগে, তই বাঁচিবো দে। নইলে নাফাক ইন লই খেলা অইবো ধরি ধরি। ও ভাইয়ল, হায়াতুন নবী কি কইলো? আঁর নবী হদ্দে সাতখান জিনিস ধ্বংস গরি ফেলা দে। আস-সাবআল মুবিকাত, মুবিকাত মানি তো কি লেখে জানন না? শারিহিন অলে আল মুহলিকাত। মেরকাত খুলন না? আল মুহলিকাত মানি ধ্বংসকারী। সাতখান জিনিসে উম্মত তোরারে ধ্বংস গরি ফেলাইবো। এ সাতখান জিনিসত্তুন তোরা বাঁচি থাবি। হতা ইয়ান হই আর ন ফারে। সাহাবায়ে কেরাম বিয়াগ্গুন চোখ বড় বড় গরি ফেলাই, ক্বালু মা হিয়া। নবী, ইন কি এক্কা গরি আঁরারে হই দন না। আঁর নবী আর দেরি ন গরি আঁর সাহাবায়ে কেরাম, যে সাতটি ধ্বংসকারী বস্তু থেকে আমি তোমাদেরকে বিরত থাকতে বলেছি, সেগুলো কি তোমরা যখন জানতে চাচ্ছ আগ্রহ নিয়ে, 1 নাম্বার হচ্ছে আশ-শিরকু বিল্লাহ, আল্লাহর সাথে শিরিক করা। আল্লাহর সাথে কি করা? অথচ আল্লাহ মুনাজ্জাহুন মুবাররা, আল্লাহ মুনাজ্জাহ মুবাররা আনিশ শিরকি ওয়াল কুফরে। শিরিক কুফরত্তু আল্লাহ কি? পুত পবিত্র। কিন্তু আল্লাহর যদি কেউ শরিক গরে দে, গাছ পূজা, বাঁশ পূজা, পাহাড় পূজা, ঠিক কিনা মাতো না? আঁর নবী হদ্দে সাতখান জিনিসে ধ্বংস গরি ফেলাইবো। 1 নম্বর অইলদে শিরিক গরন আল্লাহর লই। 2 নাম্বার অইলদে, وقتل النفس التي حرم الله। 2 নাম্বার অইলদে, কতলুন নফসর দুইয়ান মানি গইর্গে মুহাদ্দিসিনে কেরাম। শোনে, কতলুন নফস, নফসরে মানি নিজে আত্মহত্যা অন মানি দুইয়ান। وقتل النفس التي حرم الله। বেক্কুন মাইনষরে কতল গরন অন্যায়ভাবে। কিয়ারে কি গরিবন? অন্যায়ভাবে কতল গরন। এহন বর্তমানে চলের নে ন চলের? অমা, কিতারা ন মাতর কাবা? ফেসবুক মিডিয়া খুলি চাই ন ফারির, চোগদি ফানি বাইর। ও মৌলা রে, হন সময় আঁরা পাস গরির, পার গরির, মিডিয়া পর্দা খুলি ন ফারির, হানা হাডি, আত হাডি ফেলাই দির, ঠেং হাডি ফেলাই দির, মাথা হাডি ফেলাই দির। মানবতা বিপন্ন সমাজ। আজকে মানুষের সমাজের মধ্যে ইনসানিয়ত বলতে কিছু নাই। ইন আঁর নবী আজিয়াত্তু 1500 বছর আগে এই উম্মত অলে জবিনর ফিডত কি গরিবো ন গরিবো, আঁর নবীর নবুয়তর চোগে দেইক্যে দে, এ আঁর সাহাবায়ে কেরাম, আঁই তোঁরারে হই যাইর গনি, তোঁয়ারা ইন আস্তে আস্তে নসলান বাদা নসলিন যাইতে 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 হাটহাজারী পর্যন্ত ফোঁছিবো তো। ন ফোঁছে ন, নইলে আঁরা ফরির কেনে? ইন এডে গিয়ে গই। ভাই অল, বন্ধু অল, টেকনাফত্তু তেঁতুলিয়া পর্যন্ত সঙ্গ মিডিয়ার পর্দাত, যে মিডিয়াত আইয়ের আইয়ের, যে ন আইয়ের ন আইয়ের, মানুষে মানুষে কুন মারের, হাডের দে, গলা দি জবাই গরি দের দে, গাছর লই বাঁশর লই বাঁধি বাঁধি জুলুম গরের দে। আজিয়া বাংলাদেশত ইন কি দেখির, আর বউত মিডিয়া অলে যাই যাই এনে মারের দে ইন ক্যামেরা গরের। নাউজুবিল্লাহ হঅ না। তারাত্তু এক্কা মানবতা দেহন দরকার। ইন ফেসবুকর মাঝে আঁই ইনর ভিডিও গরি এনে ছাড়ির কেনে, যারে হাডের মারের, মানুষ বেগ্গুন গুল দি দি ছাড়ি দি তারে কিরকম নির্যাতন গরি মজা ভোগ গরের। হন যুগত বসবাস গরির? আজিয়া আঁর হায়াতুন নবী তাইলে কেন অইতো হই ন ফারি। আজিয়া গজব ন আইয়ে দে আসমানত্তু, শুধু মুস্তফার চেহারা চাই। بسم الله الرحمن الرحيم. ما كان الله ليعذبهم وأنت فيهم. ঠিক আছে না? আল্লাহ হদ্দে, নবী রে, আঁই আল্লাহ শান ন দে। অনে যতক্ষণ পর্যন্ত অনর উম্মতর মাঝদি থাইবেন, وأنت فيهم, অনর উম্মতর মাঝদি যতদিন থাকিবেন, ততদিন অনর উম্মত অলরে হষ্ট দিতে, আজাব দিতে খোদাত্তুন শরম লাগে। ডঁর গরি ফরন সুবহানাল্লাহ। নইলে বর্তমান যুগত, বর্তমান সমাজত মাইয়াফোয়া যে মাইয়াফোয়া উশৃঙ্খল অই গিয়ে, এন মরদ উশৃঙ্খল অই গিয়ে, ঠিক কিনা মাতো না? ফর্দা বলতে কিছু নাই, শুধু মজার মজার ওয়াজ শুনিলে ন অইবো, এন ওয়াজ শুনা ফরিবো, যে ওয়াজ শুনিয়েনে নিজে সংশোধন অইত ফারিবান, ঠিক কিনা মাতো না বা? সারা রাত্রি ওয়াজ শুনি কি লাভ? যে ওয়াজ আঁরে গাইড গরি ন ফারে, যে ওয়াজ আঁরে কন্ট্রোল গরি ন ফারে, যে কুরআন হাদিসর বয়ানে আঁরে কন্ট্রোল গরিয়েনে ইহদিনাস সিরাতাল মুস্তাকিমত আনি ন ফারে, আহলে সুন্নাত ওয়াল জামাতর মতাদর্শর উঅর দায়েম কায়েম রাই ন ফারে, এন্ডিক্কা ওয়াজ শুনি লাভ নাই। আজিয়াত্তুন তওবা গরি ফেলন গই, ঠিক কিনা মাতো না? কিয়া কুরআন শরীফর মাঝে আছে দে, ইমানদারর এক্কান গুণ অইলদে وبشر المؤمنين, ইমানদারর বশারত দি ইতারার এক্কান গুণ অইলদে التائبون العابدون الحامدون, শোন না, ساجدون, না, এরপরে না, راكعون ساجدون, গুড়াই বায়াতি বে, শোন না। গুড়া গাত, আগা গুড়া। হদ্দুর আতফসারা হই একবারে। সুবহানাল্লাহ হঅ না। ও ভাই, ইন হইলে বউত হতা। ইমানদার হারে হঅ, التائبون, যিবা আল্লাহর দরবারত তওবা গরে। আল্লাহ হদ্দে ইমানদার হারে হঅ, আবেদুন যিবা এবাদত গরে, তারফরে আর রাকিউন যিবা রুকু গরে, আর সাজিদুন যিবা সইজদা গরে, আর তাইবুন যিবা তওবা গরে, আর সাইহুনর এক মানি যিবা আর সাইমুন রোজা রাকে, ঠিক কিনা মাতো না বা? আরো আছে তো এডে, আরো আছে। অ ভাইয়ল, কি বুঝাইতো চাইলাম? ইমানদার মানি তওবাকারী। ইমানদারর গুণাবলী কোরআনত আল্লাহ হইয়ে, এত্তুন এক্কান গুণাবলী অইলদে তওবাকারী। ইমানদার হদে দে সব সময় মনিবর দরবারত তওবা গরিবো। তওবা মানি বুইজ্জন না? আন নাদামাতু। আত তাওবাতু ফিল লুগাতি আন নাদামাতু। তওবা মানি নদামত, লাঞ্ছিত অন, শরমিন্দা অন, খোদারে ধরা দঅন। আল্লাহ রে, আঁই যে মদ হাই, জীবনত মদ হাইতাম ন। আঁই যে সুদ হাই, জীবনত আর সুদ ন হাইয়ুম। জিন্দেগিত অপকর্মত কদম ন বাড়াইয়ুম। এন্ডিক্কা যারা তওবা গরিবো, ইবারে হদে কোরআনর ভাষায় তওবায়ে নসুহা। ওয়া তুবু ইলাল্লাহি তাওবাতান নাসুহা। এ বন্দা, এন তওবা গরিবা দে যে তওবা গরনর ফরে, আঁই আল্লাহর হাঁছে অফরাধ স্বীকার গরনর ফরে, এই অফরাধর ইক্কা জিন্দেগিত ন যাইয়ুম বুলি হই যে তওবা গরিবো, ইবা অইলদে তওবায়ে নসুহা মানি আত তাওবাতুল হাকিকা। আত তাওবাতুল, ইবা প্রকৃত তওবা। আজিয়া আঁরা তওবা গরি দে হন্ডিক্কা? আল্লাহ রে, আঁই মক্কা শরীফ উমরা গরিয়েনে আইগেলে আর জিন্দেগিত মদ ন হাইয়ুম। আঁই বাইতুল্লাহ শরীফত যাই, মদিনা শরীফত উমরা হজ গরিবাল্লাই। এই উমরা গরিবাল্লাই গেইয়ে গই, বউয়ে ফাটাইয়ে জামাইরে, কঠিক্কন হইতো নে রে, আল্লাহর ঘরত যাইতে। এডে বউয়ে হাঁদের মুসাল্লা। এ তুই আইয়েনে আবার লইয়ে মদর বোতল। অইছে কি না মাথা খারাপ? ইন্দি লেইক্কে দে নেম প্লেটর মাঝে আলহাজ। ও মা, আজিয়ে কেনে মদ হায়, আজি সাবে কেনে সুদ হায়, ঠিক কিনা মাতো না? তুই আল্লাহর ঘর দেইক্কস দে ন না, তুই আল্লাহর ঘর গরি তওবা গরিস দে ন না, হেরমে কাবা, হেরমে মদিনা তওবা গরিস দে ন না। আল্লাহ আঁরারে এন্ডিক্কা তওবা ন গরক, যে তওবা গরি আবার অফরাধত যাই দে এন্ডিক্কা। আমরা তওবায়ে নসুহা করতে রাজি আছি কি নাই? আত তুলি হন, হারা আছন? আজিয়া ভাইয়ল বন্ধুঅল, ফাফ হাম ন গরিয়ুম, সুদ ন হাইয়ুম, ঘুষ ন হাইয়ুম, জেনা ব্যভিচার ন গরিয়ুম। যদি তওবা গরি যদি আরিক্কা ন ফিরি দে খারাপর ইক্কা, মানুষ ইবারই কামিয়াব। হষ্ট অর ন হনো ভাইয়ল? তইলে আইয়ন, অদর হতাত আইয়ন। হায়াতুন নবী কি হইলো, উম্মত, সাতকান ধ্বংস গরি ফেলা দে জিনিসত্তুন তোরা বিরত থাক। 1 নম্বর অইলদে, হই ফেলাই দে শিরিক গরন। অউল ধরন না, 2 নম্বর কি? মানুষ হত্যা, কামাতো না বা? কি হত্যা? মানুষরে কতল গরন খুব মারাত্মক জিনিস। 3 নম্বর অইলদে, এডে দুইয়ান হত্যা, এক্কান অইলদে মাইনষরে হত্যা গরি ফেলন বিনা কারণে, হনো অফরাধ ছাড়া, গুলি মারি দি স্বার্থর লাই, ইতারে ছুরি মাইত্তে ন ডরা। অবা, উগ্গা মানুষর ফরান দিত ফারিবেন নি? ইবারে যে মারি ফেলাইলাম বাইর্গে বাইর্গে। এহন বাংলাদেশত চলের দে, ইহুদি নাসারার কান্ট্রি পর্যন্ত বালি অলে যে হাম গরের, হাম ন গরের। আজিয়া সারা বিশ্বই ধিক্কার জানার বাঙালি অলরে, যে অপকর্মর মাঝে লাগি গিয়ে মানুষ। ও ভাই, তোরারে হামে তো কিছুদিন দিবো, তোর কিয়ামত আই যাইবো ফাল্লার। বাংলাদেশর সাথে 99 জন মুসলমান হইলে কি অইবো, মুমেন হজন আছে? নামর আছে দে মুসলমান, ভিতরে সদরঘাট। ইমান বলতে কিছু নাই। ঢাকা চলের ভূমিকম্প, সূরা জিলজাল উগ্গা আছে নে নাই? আর রেওয়ায়েত মোতাবেক সূরা জলজালা। ইবারে সূরা কি হয়? জলজালা মানে ভূমিকম্প সূরা। ইজা জুলজিলাতিল আরদু জিলজালাহা ওয়া আখরাজাতিল আরদু আসকালাহা। জমিন ভাঙি যাইবোই, জমিন ফাড়ি এক্কান এক্কান মিলি যাইবোই। ওয়া আখরাজাতিল আরদু আসকালাহা। কিয়ামতর আগদি জমিনর ভিতর যেদিন ভারী ভারী জিনিস আছে, ভারী মানে কি? তফসির ইবনে কাসিরে লেখে দে আল মাউতা। যেদুগ্গুন মানে মেডির ভিতর আছন উডি যাইবি কিয়ামতর আগদি। তেলর খনি, গ্যাসর খনি উডি যাইবি গই। এই জবিন তাম অই যাইবি, বেইন ভাঙ্গি চুরি আসমান জবিন। إذا السماء انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت وإذا القبور بعثرت. আহা, انفطرت মানে انشقت, আসমান ফাড়ি যাইবি। আহা, وإذا الكواكب انتثرت, আসমানর তারা বেগ্গুন ধাম ধাম জবিনত ফরি যাইবি। আহা, ইন আল্লাহ হদ্দে, আঁই হইদ্দে ন, সূরা ইনফিতারর মাঝে। তারপরে انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت, সাগর ফাড়ি যাইবি, সাগরর তলা ফাড়ি যাইবি, সাগরর ফানি বেইন জবিনর ইক্কা তুলি দি ফেলাইবো, অথবা সাগরর ফানি মিডা ফানি লই, নুনা ফানি লই, সাগর লই মিক্স অইয়েনে ফুরা দুনিয়ার সাগর গুডা উগ্গা অই যাইবো। وإذا القبور بعثرت, কবরর ভিতর যেদুন মানুষ রইয়ে, বেগ্গুন কিয়ামতর আগদি জবিন ফাড়ি উডি যাইবো। বন্যা এলা দিবো, জবিনে বন অলি দি ফেলাইবো। কি বুঝাইতে চাইলাম? আঁই মনে গরি দে কিয়ামত হাছে অইয়ে, আলামতে সগরা বেইন মাইনষে দেহি ফেলাইয়ে। আলামতে কুবরা দেখিবার টাইম অই গিয়ে। অ ভাইউল, আজিয়া দুনিয়া ধ্বংস ন অইবো কেনে? সোনার মদিনার উজু চাইনে, নবী বঅনর দুলা, মখলুকাতর দুলা, دونوں عالم کا دولہا ہمارا। আলা হযরত, আঁর নবী দুনিয়ার দুলা ন, দুনো জগতর দুলা। دونوں عالم کا دولہا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بھلا و والا ہمارا۔ আল্লাহ কবুল গরক, আমিন কন না। কি বুঝাইতে চাইলাম? ভাই ও বন্ধু, আসমান ভাঙ্গি যাইবো। আজিয়া বাংলাদেশত এনগরি ভূমিকম্প চলের দে, আগে হইতাম দে জাপানত চইল্যে, ঠিক কি না? জাপানর অমুক টাওয়ার ভাঙ্গি। এহন তো বাংলাদেশত চলের ভূমিকম্প। ভূমিকম্প চলে দে হডে জানন না? কিতাবত লেখা দে, তফসিরি কিতাব। সূরা জলজালা ভালা গরি তফসির আকারে ফরি চঅ ভাইয়ল। দেইবান দে ভূমিকম্প দে হন জাগাত। তসবি ছাড়া ফরের ফান কিয়ামতর আগদি ভূমিকম্প অইবো দে, জবিন ফাড়ি যাইবো, ঘর ফাড়ি যাইবো। এনগরি বিল্ডিং বাঁধি বাঁধি আরাম গরি থাকিদ্দি। মেডির ঘরত্তু বলে, বেড়ার ঘরত্তু বলে, বিল্ডিংর ঘর আরো বেশি মারাত্মক অই যাইবোই। 1 মিনিট, 1.5 মিনিট, আধা মিনিট চলি ফুরা দুনিয়ার বিল্ডিং বেইন জমিন লই মিলি যাইবোই। অবে আল্লারে ডরন, খোদা রসুলরে ডরন, অন্তরর মাঝে খোদার ডর লইয়েনে চলন। এ তাকওয়া ইয়ানে অনরে কামিয়াবি দান গরিবো। ও ভাইয়ল, বড় মারাত্মক জিনিস মানুষ হত্যা গরন, ঠিক কিনা মাতো না বা? মানুষরে হত্যা গরন, জুলুম গরি মারি ফেলন, ইয়ান বড় জুলুম, কবিরা গুনা। এতাল্লাই আঁর নবী হদ্দে, সাতখান জিনিসে যে তোঁরারে ধ্বংস গরিবো। এরে 2 নম্বর অইলদে কি গরন হইলাম দে? মানুষ হত্যা। ইয়ান কতলুন নাফস মানে কিয়ারে হত্যা গরন, অথবা আরেক্কান মানি আছে, ইয়ানর একই অর্থ। আরেক্কান অর্থ অইলদে কতলুন নাফস মানে নিজরে নিজে ফাঁসি দি মারি ফেলন, ফাঁস দি। এন্ডিটা হতুন আছে না নাই? ফুয়ায় আত্মহত্যা, ইবারে কি হঅ দে বা? ইবারে আত্মহত্যা হয়। আত্মহত্যা মহাপাপ। একই হাদিসর দুই অর্থ, তর্জমা। উগ্গা যে মাইনষরে মারন, অথবা মাইনষরে ন মারি নিজরে নিজে মারি ফেলন। গলার মাঝে মাল লাগাই, মাইয়াফুয়ায় মা বাফরে ডর লাগাই টাগাই গলার মাঝে ফাঁস দি মরি গিয়ে। অথবা ফুয়ায় হদ্দে আঁরে মোবাইল ন দিলি, এই ডিসেম্বরর লাস্ট তারিখর ভিতর 28,000 টিঁয়া মোবাইল ন দিলি, ফুয়া ফাতি, আঁই মরি যাইয়ুম ফাঁস দিয়েনে। ইয়াত্তু বড় দুজখি আর আছে না? এক্কা মাতো না বা। কোরআন পাকত আছে, لا تقتلوا النفس। তোঁয়ারা নফসরে আত্মহত্যা ন গরিয়ো। কেন? এন্তেহার হয় ইবারে। কি গরন? আত্মহত্যা। অ ভাইয়ল, আত্মহত্যার উঅরে এক্কান আঁই ওয়াজ গরি গেলাম এক্কান। আজ এত মোটা 5-6 বছর আগে। আত্মহত্যার বিধান কি কোরআন হাদিস মোতাবেক? ইয়ান উঅরে বউত ওয়াজ গরি গেলাম কোরআন হাদিস। ইন আঁত্তু মনত ন, হডে কি হই ফেলে ফাত্তা নাই বাজি। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। ইয়ান দে যিয়ান এর ইয়ান হই যায়, যেত্তে ফরগি বেলে মিলে, ইন দুই এক্কা হই ফেলে অনরারে। হষ্ট ন হনো? মাশাআল্লাহ, প্যান্ডেল ফিলা বুগি। আর হনিকে আধা ঘন্টা আনি চলাইতে নি চাই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। শাহেনশাহে আলমে আলম, শাহেনশাহে আলমে আলম, মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের শান, আমেনার দুলারা, হালিমার জানের জান। আল্লাহ কবুল গরক, আমিন হঅ না। তইলে আত্মহত্যা কি মহাপাপ, হঅ না? অন্যকে হত্যা করা যাবে না, নিজে নিজে আত্মহত্যা করা যাবে না, উভয়টা মহাপাপ। আমার নবী বলেছেন, সাতটি ধ্বংসকারী জিনিস থেকে উম্মত বেঁচে যাও, দূরে থাকো। 1 নম্বর শিরিক করা, 2 নম্বর কাউকে হত্যা করা অথবা নিজে আত্মহত্যা করা। হউয়া নেই দুইয়ান। তিন্নান ন হইয়ন, দুইয়ান। ফররে মানে কতল নফস মানে অথবা নিজরে কতল গরন। নফস মানে অথবা বিনফসি, নিজরে অথবা ফররে। আবার তোর দুইয়ান ধর, তোর দুডিক্কা গরি গরি দিলি। তইলে কি হইছে? ইন আলেম অলে বুইজ্জে, আঁই কি হইতো চাইর। ও ভাইয়ল, তইলে হত্যা গরন নান কবিরা গুনাহ, ধ্বংস গরি ফেলে মানুষ অলরে, হউয়া লইয়া দুইয়ান। 3 নম্বর অইলদে ওয়া আকিলুর রিবা। ও মা কি না মাতাকা? ওয়া আকিলুর রিবা অথবা আকলুর রিবা। এন ফইল্লে বলুন। ওয়া আকলুর রিবা। সুদ হন, ও সে ডরার ফাল্লা বাজি। সুদ হন, আঁই বিয়ারাম হডা আছিন ধরি দিল, বাজি মানুষ বাঁচিব না। ডাক্তারে যদি হঅ দে, তুঁই ফালন শাক ন খাইয়ো। আবার তুঁই দুধ চা ন খাইয়ো, মরি যাইবা গই দুধ চা খাইলে, তোর তো বাঁচি থাকা ন ফরিব না। তে ডাক্তারে যদি নিষেধাজ্ঞা দিয়ে দে, নিষেধাজ্ঞা জারি গরি দে, এই মাকুলাত মশরুবাত, দুধ চা, তারপরে কি, seven up, RC, ফলনা, দশনা, হত ডিক্কা আছে না, ড্রিঙ্কিং, ইন এগুলো পরিহার করো, না তোমার ডায়াবেটিস বেড়ে যাবে, না সুগার বেড়ে তুমি মারা যাবে। হইয়ে না ন হঅ? নইলে হদ্দিন পর তোমার তো আবার ইনসুলিন মারা ফরিব, পেট বেড়ে বেড়ে গেলে। হঅর না ন হঅর? তইলে ডাক্তারে আঁর হতি সেটিয়ে দেহাই দের নে ন দের? যিয়ান খাইলে আঁই মারা যাইয়ুম, আঁর হতি অইবো, শরীলরে এফেক্ট গরিবো। আর যিয়ান ভালা অইবো, ইয়ান কি কি খাইত ফারিম ডাক্তারে দেহাই দে নে ন দে? কিন্তু হনো ডাক্তারে হইত ফারিবো না, আঁর ইমান শেষ অই যাইবো দি। হন্দিন হতা হইলে, হন হাম গইল্লে আঁর ইমান শেষ, ইন হইত ফারিবো না। ডাক্তারে হদে শরীলর বিয়ারামর হতা হইত ফারিম, হন্নান শরীলল্লা ভালা, লায়েক, ফায়েক। হন্নান শরীলল্লা পারফেক্ট নয় না, হইত ফারিম। কিন্তু তোরার ইমান ফানি অই যাইবো দি, একেবারে জুল অই যাইবো দি, আইসক্রিমর মতো গলি যাইবো দি, তোরা ইমানদার অলর ইন আঁই হইত ন ফারিম, ইমামুল আম্বিয়া হইত ফারিবো দে। সুবহানাল্লাহ। আঁর নবী, আঁর নবী হাকিমুল উম্মত, আঁর নবী উম্মতর শারীরিক ডাক্তার, মানসিক ও রুহানি ডাক্তার। নবী উম্মতর বাইরর সাইডও ফাক গরিত ফারে, ভিতরর সাইডও ফাক গরিত ফারে। ওয়া ইউযাক্কিহিম। নবী তোরারে কি গরিত ফারে? ফাক গরিত ফারে। ভিতরও গরিত ফারে, বাইরও গরিত ফারে। তাহারতে জাহিরি, তাহারতে বাতিনি, ইনসাইড আউটসাইড, ভিতরে বাইরে বেয়াগ্গিন ফাক গরি দিবাল্লা নবী দুনিয়াত তশরিফ আইন্যে দে। অবে লাইয়ন, সাতখান জিনিসে মাইনষরে কি গরি ফেলা? ধ্বংস গরি ফেলা। 3 নম্বর অইলদে সুদ খাইলে মানুষ কি অই যাগই? ধ্বংস অই যাগই, হন না কেনে মাতর কা? সুদ খাইলে কি অই যাগই? ধ্বংস অই যাগই। শুধু তাই নয়, قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দিরহামুর রিবা ইয়াকুলুহুর রাজুলু। হনো উগ্গা মানুষ যদি মাইয়াফোয়া, হনো মানুষ যদি জানি উনি, এক্কা মাতো না, কি উনি? জানিয়েনে, উনিয়েনে, বুঝিয়েনে, উগ্গা সুদর টিঁয়া যদি খাইয়ে দে, ওয়া হুয়া ইয়ালামু, ইতা জানে দে ইবা সুদর টিঁয়া, সুদ। জানিয়নে উগ্গা যদি দেড়হামর রিবা, সুদর উগ্গা দেড়হাম যদি হাই ফেলাইয়ে দে অয়, ইয়ান বলে আঁর নিজর মার লই 36 বার জেনাত্তুন বড় মারাত্মক। নাউজুবিল্লাহ হঅ না বা। আস্তে হঅ না বা। قال عن جابر عن عبد الله رضي الله تعالى عنه أنه قال: لعن رسول الله، বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, দয়াল ভান্ডার নবীর অভিসম্পাত গরিয়ে, লানত গরিয়ে হারে? على آكل الربا, যারা সুদ হায় তারারে নবীয়ে লানত গরিয়ে, আর যারা সুদর কি গরিয়ে? উকিল বইন্যি, সুদর হামর লেনদেনর মাঝে সাক্ষী দিয়ে, ঠিক কিনা মাতো না বা? উন বিয়ানর উঅর আঁর নবী কি গরিয়ে দে? ইয়া সুদ হাইবাল্লা চুক্তি গরের দে, হদুর সাক্ষী দের আছে না নাই? দে এত টিয়া ফাইবি, ইতা সুদর টিয়া দে। উনরও শেষ, উনর উঅর নবীর লানত, মুসলিম শরীফর হাদিস। আল্লাহর ভাই অল রে, এ সমস্ত ধ্বংসকারী জিনিসত্তুন হেফাজত গরক, আমিন। ইয়ান দি তো আর উগ্গা হাদিস ফিট গরিয়ুম না? এনে ধ্বংস গরি ফেলা জিনিস হউয়ান হইয়ি? সাতকান মাঝে হ নম্বর চলেদ্দে? 3 নম্বর অইলদে সুদ হন। তো ইবার উঅর আর উগ্গা হাদিস হইয়ি না? তওজিহুল হাদিস বিল হাদিস। আর উগ্গা হাদিস হইয়ি। কা ফরিবান না বিয়াগ্গুনে? চাই ফরন বিয়াগ্গুনে। عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: أربعة حق على الله ألا يدخلهم الجنة ولا يذيقهم نعيمها. ইমামে হাকিম আল মুস্তাদরাকর ভিতরে হাদিস নকল গরিয়ন। হায়াতুন নবী ইরশাদ ফরমার, উম্মত রে, চারি প্রকারর মাইনষরে আল্লাহ বেহেস্তত ঢুইকতে ন দিবো। ও মার না মাতাকে, হ প্রকার? চারি প্রকার ন চিনর ফাল্লা ইতারারে সিটেঙ্গে ভাষায়, আঁরার সিটেঙ্গে সাতগাঁইয়া ইবা হোয়া উরি নইলে হাম ন অইবো, কারিত্তেবার ভাষা ইবা। চাইর ডইল্যা, হ ডইল্যা? ইয়া বুইজ্জন না বাজি? হ ডইল্যা? চাইর ডিক্যা মাইনষরে আল্লাহ জান্নাতর ভিতর ঢুইকতে ন দিবো, বেহেস্তর মজা বুইজতে ন দিবো। জান্নাতর মজা হদে সাত হদিয়ান, ولا يذيقهم نعيمها। ইবা এজাকাতুন মসদরত্তুন, لا يذيقهم যৌক। তারারে জান্নাতর সাত হদিয়ান গ্রহণ গইত্তে ন দিবো। হাদিস ইবা ডেঞ্জারাস ন বাজি? ইতারা তো ডত্তর ন লার ফাল্লা বাজি, বেহেস্তত গইলতে ন দিবো বুলি হর। বেহেস্তর নুনা নুনিও চাইতে ন দিবো বুলি হর। হন ফুরা হইলে এক্কা নাম জানন দরকার আছে না নাই? হইয়ুম না? হইলে চেহারা হালা গরিবেন না? হইলে এডে বজরতে বিয়ার আমিন থাইতে আরে। আশা গরি এডে ন থাইবাল্লা দিলে। এতর উগ্গা মাজারে পাক, এতর এক্কান আল্লাহর ঘরর মাঝে বইস্যে দিন থাইবো কাল্লা। থাকিলেও তওবা গরি ফেলাইবেন মনে মনে, খোদা, আজিয়া হুজুরর হাদিস, আঁর নবীর হাদিস শুনি, ইন হত বড় মারাত্মক, আমি এগুলো বর্জন করলাম। وما نهاكم عنه فانتهوا ভিতর যাই, আঁই আমল গরি দুনিয়াত্তু যাই। ঠিক কিনা মাতো না? আসন না হই বেরাম, অফরাধ যিন ধরা দিরি চাইয়েরে বাঁচতে রাজি আছন তো? আত তুলি হন সে মুরব্বি অল, নওজোয়ান অল, আল্লাহ দিলি, আল্লাহ কবুল করুক, আমিন। আর ভাই মিডিয়ার ভাই কি নাম, সৃষ্টিজীবী ন ভাই, ইবা তুলের আত। ইবা হদ্দে, ইবা কি হইবো, ইবা ফত্তি রাত ঠিক আঁরার মতো দে। ডিউটি গরি মরি যার গই, হতাইন সুন্নি আলেম অলর ওয়াজ নসিহত মাঠে ময়দানে প্রচার প্রসার গরেদ্দে। শুধু তো পয়সা কিছু দিবেন, ইয়ান বড় হতা ন। নিয়তর ভিতরে এক্কা সুন্নিয়ত অন্তরর ভিতর ফুড়ি রইয়ে তো। আল্লাহ ইয়ানরে নাজাতর উসিলা বানাই দিক। আর ভাই এরা রাত জাগি কোরআন হাদিসর এই আলোচনাগুলো সারা পৃথিবীর আনাচে কানাচে প্রচার প্রসার করার তৌফিক দান করুক। আমিন বলেন। আমরা তো দোয়া করি। গোস্সা অইবেন না কোনো? গোস্সা নইব, হদ্দে আঁর হুজুর ন হইলে আল্লাহ দোয়া করে। আঁই তো হনোদিন ক্যামেরা আমরা ইন, হনোদিন আঁই উগ্গা মিডিয়া বিমুখ মানুষ। হডে ছারে, হডে ন ছারে, আঁত্তু কিয়ার নাই, ইতারা মহব্বত গরি ছারে দেরি। আর ভাই, ওলা এমনি তো ভালো রাজি। আর ভাই দাওয়াত দিয়ে দে, ন, কমিটি দাওয়াত দিয়ে দে। আচ্ছা, আল্লাহ হায়াত দারাজ করুক। আমিন কও না। হষ্ট ন, না তো হনো বাজি আর হতা হইতে কিউম না, না, শেষ গরি দিয়ুম, কেমন গরি দিয়ুম। এক্কেনি গরি দুরূদ শরীফ ফরন তলে ইঞ্জিন চালু গরি 2 মিনিট। حسبي ربي جل الله ما في قلبي غير الله نور محمد। একটু মহব্বতের আওয়াজ করে জোরে, حسبي ربي جل الله، ما في قلبي غير الله نور محمد। بکریاں کس نے چرائی تھی حلیمہ تیری، عرش پر وہی گیا تھا، مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي نور محمد। এক্কিনি গরি ফরন না, ক্যামেরা ঘুরা দে ন, এতল্লাই না, হনে ফরন না ফরন, যুগ যুগ ধরি থাইছে ভিডিও বাজি ফরন না। হইবো দে, এই বেডায় বই কিল্লাই রইয়ে দে। হালি এডে ন চাইবো, দোয়ানর মাঝে ছিঁড়ি গি, তে ও দে হুজুর মানুষ ইবা বই রইয়ে দে, বা গরি চাই রইয়ে দে, ন ফরর দে বাজি। কা মাহফিলে হক আদায় এখানে কা ফরন না। حسبي ربي جل الله، ما في وہ شہر محبت جہاں مصطفیٰ ہے، وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے، وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ وہ سونے سے کنکر، وہ چاندی سے